మీరు మట్టికి ఆటోలు బస్సు లేనప్పుడు ఆటో లెక్కండి. అది మనకు పెద్ద స్థితి కాదు. మన గమ్యానికి వెళ్ళాలి కాబట్టి ఆటో లెక్క. బస్సు ఉన్నప్పుడు మట్టికి ఆటో లెక్కండి. బస్సు ఫిలప్ అయితేనే మీ రూట్కి బస్సు వస్తుంది. ఇది మరి మన బాలరాజు గారు ఎన్నిసార్లు ఫోన్ చేసి మెసేజ్ పెట్టడం. అంటే మా బాలరాజు గారు నేను అప్పరం లేదు పడిపోతారు ముగ్గురు కాదు